นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าใจ๋เย็น สู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในความเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุ สถานีวิทยุวัดหนองก๋าย ตำบลสันพยาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในความอุปถัมภ์ของหลวงป้อท่านพระครูไพศิษฐ์ธรรมโชติ ต้านผู้อำนวยการสถานี ต้านเจ้าอาวาสวัดหนองก๋าย ตำบลสันพยาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา โดยความอุปถัมภ์ของต้าน ผอ.ต้อม สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านเจ้าอาวาส ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น หรือป้อกำนันป้อหลวง ได้เปิดเสียงนี้หื้อกับญาติโยมได้สดับฮับฟังกั๋นในเวลานี้ หากแม้นเสียงนี้รบกวน ตางหอกระจายข่าวของวัดก็ดี ของบ้านก็ต๋ามเน่อ ตุ๊ลุงก็ขอสุมาอภัยแตนต้านเจ้าอาวาส สมภารเจ้าวัด ป้อแก่ป้อแคว่น ตี้เปิ้นเปิดเสียงธรรมะหื้อญาติโยมตังหลายได้ฮับฟัง เพราะบางครั้งก็อาจจะรบกวนเวลาพักผ่อนกา เปิ้นว่าจับใจ๋แฮงบ่แน่นใจ๋ก๋า จับใจ๋ครูบาบ่ถูกใจ๋พระน้อย บางเตื้อก็อาจจะพักผ่อน เสียงรบกวนก็จะก่อความรำคาญ ก็ต้องขอสุมาอภัยตวยนะ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับ ถวายความเคารพยังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์สามเณร ตลอดจ๋นเจริญปอนต้อนฮับ ป้อออกแม่ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงในก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีมรดกธรรม วัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตางยูทูบ ตลอดจ๋นตาง 104 ธรรมะคลายเครียด จอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธาครูบาอาจ๋ารย์ FC แฟนรายก๋าน ตี้ได้เข้ามาแล้ว ก็ได้กดสิ่งดีๆ แชร์สิ่งดีๆ แชร์เสียงธรรมะอันนี้ ไป ไปสู่ยังกลุ่มเปื้อนๆ เน่อ ใผเข้ามาแล้วก็เมตต๋าได้กดแชร์ไปตวย แชร์เสียงธรรมนี้ หื้อกับญาติธรรมเฮาจะได้ฮับฟังกั๋น ดีกว่าเฮาไปกดแชร์อย่างอื่น แชร์ในสิ่งตี้บ่ดี อันนี้เป๋นสิ่งตี้ดีตี้งาม เป๋นเสียงธรรมะ เอาสิ่งดีๆ มอบหื้อกับทุกท่านตวย พร้อมกั๋นนี้ วันนี้ก็ซินเจียยู่อี่ซินนี้ฮวดไส้ ยังอยู่ในช่วงของเทศกาลตรุษจีน ปี้น้องชาวไทย ชาวจีน เชื้อสายจีน เปิ้นก็เถิงวันปี๋ใหม่ ปี๋ใหม่ของเปิ้นเด้อ ปี๋ใหม่จีน ตรุษจีน แต่ว่าหมู่เฮาเจ้าข้าตังหลายนี้ เฮาอยู่ร่วมกั๋นบนโลกนี้ ก็ได้ชื่นชมยินดีเหมือนกั๋น นั่นก็คืออย่างตี้เฮาได้ยิน วันไหนๆ ปี้ไทยก็ร่วมฉลองตวยเปิ้นได้หมด ถามว่าผิดก็บ่ผิดหยังเน่อ ของเปิ้นของเฮา ในสิ่งตี้ดีเอาเต๊อะ ไม่เป็นไร ก็ในรายการวันนี้ก็ขอส่งความสุขหื้อกับปี้น้องสาธุชนญาติโยม วันตรุษจีน ก็ขอหื้อทุกท่านได้มีความสุข ธุรกิจ กิจก๋านงานต่างๆ ก็ขอหื้อเจริญก้านกุ่งรุ่งเรือง สัมฤทธิ์สำเร็จผล อย่างตี้เปิ้นอวยพรกั๋น ขอหื้อเฮง เฮง เฮง รวย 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 และตี้สำคัญก็ขอหื้อมีสุขภาพร่างกายสมบูรณ์แข็งแรง ได้อยู่ก๊าขาย ได้อยู่ปฏิบัติกิจ ได้อยู่ทำนุบำรุงพระพุทธศาสนาเน่อ ตุ๊ลุงก็ขอส่งความสุขนี้หื้อกับปี้น้องชาวจีน ชาวไทยเชื้อสายจีน หรือญาติโยมสาธุชนทุกท่านผ่านตางรายการนี้ตวย ก็วันนี้ปะกั๋นวันนี้อากาศก็หมอกม่วน เย็นสบาย ถ้าเป๋นตางชนบทก็จะหนาวหน้อย แต่ถ้าเป๋นในบ้านในเมือง มันจะเป๋นป่าคอนกรีต อากาศก็จะเย็นๆ สักหน่อย หมอกม่วน ก๋านเดินต้าเดินตางก็เหมือนกั๋นเน่อ ช่วงนี้ฮู้สึกว่าเมืองเจียงใหม่เฮา หรือหลายๆ จังหวัด รถจะเริ่มติด บางพ่อง ตุ๊ลุง รถบ่ติดแล้วมันไปได้จาใด บ่ได้หมายเถิงเครื่องติด ติดในตี้นี้ก็คือบนถนนหนตาง จะคลาคล่ำไปด้วยรถ รถบ้านเฮาพ่อง ต่างจังหวัดพ่อง โดยเฉพาะตางแยก ตางเบี่ยง รถจะติด เพราะฉะนั้นก็จะไปหั้นไปนี่ก็หื้อเผื่อเวลาเน่อ โดยเฉพาะจะไปสนามบิน จะไปขึ้นเครื่องนี่ เครื่องบินเปิ้นบ่รอนะ เฮาต้องไปล่วงหน้า เมื่อก่อนนั้นประมาณสัก 20 นาทีก็เถิง แต่บ่าเดี่ยวนี้เป๋นชั่วโมงปู้นน่ะ รถจะค่อยๆ ขยับขยายเขยื้อนไปกำน้อยกำน้อย กว่าจะไปเถิงจุดหมายปลายตางนะ ยิ่งถ้าไปเจอตางเบี่ยง ตางจะเลี้ยวกลับนี่ โอ้ ยาวเหยียด ก็ด้วยความเป๋นห่วงเน่อ จะไปหั้นไปนี่ ก็ตระเตรียมตั๋วเก่า เตรียมพร้อมล่วงหน้าหน้อย ทำเวลาหน้อย แต่เวลาญาติโยมตังหลาย เปิ้นบ่ได้เผื่อหื้อ ในแต่ละวัน ธรรมชาติสร้างสรรค์ หรือตี้มนุษย์เฮาได้กำหนดกฎเกณฑ์ไว้ ในรอบวันก็มี 24 ชั่วโมง บ่ได้เผื่อว่า โอ้ เผื่อรถจะติด ปรับเวลาหื้อมันเป๋น 30 ชั่วโมง ก็ไม่มี นาฬิกาของเวลามีต๋ามเดิม แต่เฮาก็ต้องมาปรับเปลี่ยนพฤติกรรมต่างๆ ตารางชีวิต ตารางเวลาต่างๆ เน่อ เปื้อหื้อมัน เปิ้นฮ้องว่าหยัง บาลานซ์กั๋น บ่หื้อมันเสียเวลา เพราะฉะนั้นก็ปรับเปลี่ยน แต่จาใดก็ต๋าม อย่าไปเมา เอาเวลาไปหื้อกับอย่างอื่นนักล้ำไป หื้อเวลากับตั๋วเก่าพ่อง หื้อจาใดตุ๊ลุง ก็คือหมั่นตรวจตรา หรือว่าชาร์จแบตเตอรี่ตางจิตเหียพ่อง ในวันๆ ในรอบวันๆ ของเฮา อย่างตี้หลักธรรมะเปิ้นบอกไว้ จะต้องฝ่าฟัน ต้องผ่านโลกธรรมแปดนะ มีตึงดีใจ๋เสียใจ๋ มีตึงสรรเสริญนินยอมอย่างสัปปะ สุขตุ๊กข์ บางเตื้อก็ยิ้ม บางเตื้อก็เศร้า มันจะคละเคล้ากั๋นไป เฮาก็ต้องใจ๊ธรรมะเข้ามากล่อมเกลาขัดเกลาจิตใจ๋ หาโอกาสหื้อกับตั๋วเก่า พักผ่อนในด้านชาร์จแบตเตอรี่ ถ้าเป๋นไปได้ก็ไหว้พระนบธรรม นั่งสมาธิ อันเนี้ยคือก๋านชาร์จแบตเตอรี่ ตื่นเจ๊ามาก็ดี ก่อนนอนก็ต๋ามเน่อ ใจ๊เวลาใน 24 ชั่วโมงนี้ อย่างน้อยก็ขอหื้อได้เหียสักเกิ่งชั่วโมงก็ยังดี ตรวจตราพฤติกรรม วางแผนงานต่างๆ ของเฮาในรอบวัน ก็จะทำหื้อทุกสิ่งทุกอย่างประสบความสำเร็จได้ อยากก็ฝากไว้กับทุกท่านตวย วันนี้ขอฝากธรรมะข้อคิดเรื่องราว หื้อกับญาติโยมตังหลายได้นำไปคิดพิจารณาเน่อ เปิ้นบอกว่าอันวิสัยจาวพุทธของเฮานั้น ย่อมจะหนักในเหตุในผล ดำเนินตนโดยสติสัมปชัญญะ เปิ้นบอกหื้อเอียงต๋ามโลก หื้อคล้อยต๋ามธรรม ดำเนินตน ดำเนินตั๋วเฮา โดยหื้อก๋านหื้อมีสติสัมปชัญญะ ในตางพระพุทธศาสนาได้สอนตลอด ได้แนะนำ ครูบาอาจ๋ารย์ก็ได้นำมาอู้มาจ๋า ตุ๊ลุงก็ได้นำมาเล่าหื้อต้านตังหลายได้ฮับฟังกั๋น ดำเนินชีวิตอย่างรอบวันต่างๆ เนี่ย สิ่งสำคัญก็คือสติสัมปชัญญะ ฮู้ว่าอะหยังควร ฮู้ว่าอะหยังบ่ควร ฮู้ว่าอะหยังปอเหมาะปอดี ฮู้จักทำตนหื้อสบาย บ่ทำตนหื้อเป๋นคนสุดโต่ง บ่ทำตั๋วหื้อหย่อนจ๋นเกินไป หลักในตางพระพุทธศาสนาเปิ้นบอกว่ามัชฌิมาปฏิปทา ก็คือตางสายก๋าง บ่เคร่งเกินไป บ่หย่อนเกินไป บ่เจ้าระเบียบวินัยจ๋นเกินความ บ่เคร่งครัดจ๋นก๋ายเป๋นความเคร่งเครียด บางอย่างญาติโยมตังหลายก็ต้องผ่อนปรน ต้องอนุโลมไปต๋ามกระแสโลกพ่อง หากว่าเฮาขืน แข็งขืน เฮาฝืน โต้ ฝืนต้านไปก็จะก๋ายเป๋นคนขวางโลก อย่างบ่าเดี่ยวเนี้ยกระแสอย่างต่างๆ ตี้มันมาแฮง บางเตื้อเฮาก็ต้องปล่อยไปพ่อง จะไปต้าน ดังกำโบราณตี้เปิ้นว่า น้ำเจี้ยว จะไปเอาเฮือไปขวาง อย่างคนตี้เปิ้นก่ำลังโขดกั๋นหยังหมู่เนี้ย ตี้มันมีเหตุก๋ารณ์ต่างๆ นะ ต้องบางเตื้อก็ปล่อยก่อน จะไปฟั่งเข้าไปเตื้อ นอกจากเฮาจะขวางบ่ไหวแล้ว บางเตื้อก็จะมาเถิงซึ่งความฮ้ายอันตราย ความวิบัติ แม้แต่พระผู้มีพระภาคเจ้าก็ได้ตรัสไว้หื้อฮู้หลักในยุคของโลกาภิวัตน์หรือโลกานุวัตร นั่นก็คือเอียงไปต๋ามโลก เอียงไปต๋ามโลก แต่ทั้งนี้ทั้งนั้นก็ต้องคล้อยไปต๋ามธรรมตวย คือยึดหลักธรรมานุวัตร ก็อันได้แก่เป๋นไปต๋ามธรรมะความถูกต้องดีงามเป๋นเก๋ณฑ์ บ่ใจ้ว่าไปเอียงตวยจ๋นลู่ลุ่มไปตวยก็บ่ใจ้ อย่างถ้ากำเมืองเฮาปะฮ้องเนี่ย เข้าเมืองต๋าหลิ่ว หื้อหลิ่วต๋าต๋าม หลิ่วต๋ามล้ำไปก็บ่ดี ก็ต้องมีธรรมะเข้าประกบตวย บ่ใจ้ว่าไปตวยหมดล้ำไปก็บ่ได้ เปิ้นฮ้องว่าเอียงต๋ามโลก คล้อยต๋ามธรรม ในเรื่องนี้ญาติโยมสาธุชนต้านตังหลาย ก็ทำหื้อเฮาหวนนึกกึ๊ดเถิงพิณสามสาย ตี้ ก่อนตี้พระพุทธองค์จะตรัสรู้ ตี้พระอินทร์มาดีดพิณหื้อฟัง เข่งกำไปสายนึ่งเข่ง สายนึ่งยาน สายนึ่งปานก๋างน่ะ พิณสามสายเฮาจะบรรเลงหื้อมันม่วนเพราะ หื้อมันเสนาะ ก็ต้องอาศัยนักดนตรีผู้มีศิลปะ หากว่ามันยานล้ำไปก็เถิบเถิง เถิบเถิง ฟังบ่ม่วน ไม่รื่นหู เข่งเกินไปก็แสบหู เอามอกม่วนๆ อย่างเฮาไปก๋านไปงานเนี่ย บางตี้บางแห่งเปิ้นเปิดเพลง เปิดลำโพง โป๊ดโถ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  ดังสนั่น แผวเมืองอินทร์เมืองพรหม ตับคอนตุ๊บตุ๊บตับตับ ก็บ่ม่วน เปิดนิ้วล้ำไปก็ออแอออแอ ฟังบ่ม่วน แต่ถ้าเปิ้นปรับมอกม่วน ฟังแล้วเย็นสบายสบายน่ะ อันนั้นเฮาก็เงี่ยงหูฟัง อู้กั๋นไปฟังไปมันก็ม่วน เปิ้นเปรียบเป๋นบทกวีไว้ว่า สายพิณขึงตึงนักก็มักขาด หย่อนย่อมปราศจากเสียงจำเรียงได้ ขึงพอดีนี้เหมาะเพราะจับใจ แต่ถ้าหย่อนมากไปก็ไม่ดี เหมือนชีวิตจิตใจในมนุษย์ จะวิมุตติหมดทุกข์สืบสุขสี ดำเนินหมายสายกลางทางชีวี ก็ย่อมมีความสุขได้ทุกคน นะ ต้องเป๋นสายกลาง อันอย่างบางอย่างนั้น มันก็อาจจะบ่ถูกใจ๋ของเฮา แต่ไปถูกใจ๋เปิ้นตึงหลวงตึงหลาย เฮาก็ต้องปรับไปตวยเปิ้น อย่างแม้แต่ในบ้านในเมือง เปิ้นฮ้องว่า เสียงส่วนมาก เฮาคนเดียวไปงัดไปขัดเปิ้นก็บ่ดี ปล่อยไปตวยเปิ้น ต๋ามกระแสเปิ้น ถ้าเปิ้นส่วนมากเปิ้นเอา ถ้าเฮาไปขวางไปเดือดก็จะอันตรายตั๋วเก่าเฮาตวย เดือดร้อนตั๋วเก่าเฮาตวย เพราะฉะนั้นก็จะต้องฮู้เอียงไปต๋ามโลก คล้อยไปต๋ามธรรมเน่อ โดยเฉพาะในสถานการณ์บ้านเมืองเฮาในปัจจุบันนี้ เฮาต้านตังหลายจะแสวงหาความสุข ก็ต้องมีธรรมะเข้าตวย ญาติโยมต้านสาธุชนตังหลาย ความสงบสุขจะเกิดขึ้น หรือความสงบจะมีขึ้นได้ นอกจากเฮาจะฮู้จักเอียงต๋ามโลก คล้อยต๋ามธรรมแล้ว ฮู้จักกำว่าปอดีแล้วนะ สิ่งสำคัญก็จะต้องมีคุณธรรม บ่ใจ้คุณธรรม ใจ้นะ คุณธรรมก็คือธรรมะตี้จะสนับสนุนแหมขั้นนึ่ง คุณธรรมตี้จะสนับสนุนแถมขั้นนึ่งนั้นก็ฮ้องว่า คุณธรรมสี่จง สี่จงเนี่ยจะทำหื้อเฮาสงบในจิตในใจ๋ในสถานการณ์ปัจจุบัน สี่จงนั้นก็คือ นึ่ง จงทำทุกอย่างในตางตี้ชอบ สอง จงอย่าประกอบในตางตี้ผิด สาม จงชำระจิตหื้อบริสุทธิ์สะอาด สี่ จงใจ๊ปัญญาสามารถหื้อคุ้มครองต๋น สี่จงนี้ ในปัจจุบันนี้นะ ทำทุกอย่างใน